홍샘 월드 클릭해 주셔서 감사드립니다. 중년에 피는 꽃 조은글. 아직은 아줌마라 부르지 마라. 화려한 꽃은 아니지만 미소가 아름다운 남자를 보면 아직도 가슴이 설레이고 쿵당거리는 것을. 세월의 강을 거슬러 올라가지는 못해도 마음은 소녀인 것을. 이렇게 밤새 비가 오면 차 한 잔 곁에 두고 빗방울마다 그리움 하나씩 떠올리며 미소 지을 수 있는 잔잔한 가슴으로 살고 싶어라. 화려한 꽃은 아니지만 달빛 아래 홀로 외로이 피는 꽃이지만 나를 사랑하는 마음은 누구에게도 지지 않는 가슴, 따뜻한 여인인 것을. 가끔은 작은 바람에도 흔들리지만 낙엽을 밟으며 한 손엔 시집 한 권을 들고 젖어드는 그리움에 눈물도 흘릴 수 있는 여린 여인이란 것을. 어느 햇살 고운 날 당신의 가슴 속에 사랑의 꽃밭을 만들고 나는 한 마리 나비가 되어 당신의 품 안에 날이면 날마다 잠들고 싶은 감성의 여인인 것을. 아직은 아줌마라 부르지 마라. 예쁜 것을 보면 웃을 수도 있고 화려한 화장도 하고 싶은 아직은 아줌마보다 여자로 남고 싶은 걸. 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접.
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.